민들레 뭉퉁이를 옮겨 심을까 합니다. 작년에 여기서 잘 뜯어 먹었는데 보니까 부추를 채워서 올해 저기 상추랑 겉절이 해먹고 이걸 옮겨 심을까 합니다. 하나 키우고 있습니다. 한 뭉치. 상추를 옮겨 심고 있습니다. 썩는 건 다음에 섞고 먼저 옮겨 심고 흙으로 덮어준 다음 커피찌꺼기를 뿌려줄 겁니다. 몇 개는 옮겨 놓고 그리고 커피가루 뿌려놨습니다. 햇볕이 쨍쨍집니다. 저녁에 비가 온다고 하긴 하지만 그래도 혹시 모르니 물을 한번 주겠습니다. 이제 오늘은 여기를 팔 겁니다. 지금 거름하고 유박하고 토야살치리하고 그리고 전에 재하고 미생물 비료하고 뿌려놨습니다. 그래서 오늘 아들이 와서 팔 겁니다. 전에는 이건 제가 팔 수 있는 는 있지만 지금 무릎이 너무 안 좋아서 아들이 와서 판다고 했습니다. 감자가 올라왔습니다. 약 25일 만에 올라왔습니다. 그 전에 올라왔을 때 덮어놨었으니까 지푸지푸로 안 난 데도 있지만 그래도 많이 올라왔습니다. 땅 파는 우리 큰아들